한글자막 by 한효정 한글자막 by 한효정 두 팔을 높이 들고 하늘에서 빛나는 사랑이 내 마음을 가득 채워요 사랑은 언제나 나와 함께해요 숨을 쉬는 것처럼 사랑은 참 편하네요 샘물같이 퐁퐁 사랑이 계속 솟아나와요 두 손을 마음에 모아요 따뜻한 사랑이 발끝부터 무릎, 허리, 어깨, 머리 위까지 가득 가득 담겨요 나는 사랑 안에서 춤을 추어요 포근하고 따뜻한 사랑이 가득해 딱딱한 마음, 차가운 마음, 뾰족한 마음이 사라져요 아이, 따뜻해 아이, 행복해 난 사랑이 너무 좋아 한 손을 활짝 펴고 엄마, 아빠에게 나눠줄래요 또 한 손을 활짝 펴고 선생님과 친구에게 나눠줄래요 또 누구에게 줄까요?